Hello everyone, Namaste and welcome to our YouTube channel. Today our guest is film critic Dasari Vignan garu. Namaste sir. నమస్తే అండి. Yeah. యాక్చువల్గా ఐఆర్సిటీసీ యాప్ సార్ అందరూ రెగ్యులర్గా ట్రైన్లో ట్రావెల్ చేసే వాళ్ళందరూ కూడా వాడే ఒక యాప్. ఆ యాప్ ద్వారా సైబర్ క్రైమ్ జరుగుతుంది అనేసి ఆ యాప్ వాడే వాళ్ళని వాళ్ళ మీద ఫోకస్ చేసి ఫిషింగ్ అనే స్కామ్ చేసి దాని ద్వారా వాళ్ళని మోసం చేస్తున్నారని, అదేవిధంగా ప్లే స్టోర్లోనే ఈ యాప్ని డౌన్లోడ్ చేసుకొని వాడమని ఒక ఇది గవర్నమెంట్ చెప్పడం జరిగింది. ఏం జరుగుతుంది అసలు అండర్ దిస్ థింగ్? యాక్చువల్గా ఏమైంది అంటే ఐఆర్సిటీసీ యాప్ మనకి అధికారిక వెబ్సైట్ యాప్ అయితే ఉంది. ఐఆర్సిటీసీ దానికి లింక్డ్తో కన్ఫర్మ్ టికెట్, ఇక్సిగో, ఇంకా ఇంకొన్ని ఉన్నాయి, మేక్ మై ట్రిప్, దీస్ ఆర్ ఆల్ ఉన్నాయి. అవి కూడా కొన్ని అధికారికంగా మంచి సైట్సే కాదనం. అయితే ఇప్పుడు ఏం జరుగుతుందంటే వేరే యాప్ థర్డ్ పార్టీస్ని ఈ యాప్స్ ఎంకరేజ్ చేస్తాయి యాడ్స్ కోసం. అవును, ఐఆర్సిటీసీ ఎంకరేజ్ చేయదు బికాజ్ ఇట్స్ గవర్నమెంట్ యాప్. ఓకే, అర్థమైందా? థర్డ్ పార్టీస్ని అంటే ఈ సెకండ్ పార్టీస్ ఓకే, మేక్ మై ట్రిప్ త్రూ ఐఆర్సిటీసీ, త్రూ ఇక్సిగో త్రూ ఐఆర్సిటీసీ వెళ్తాం, టికెట్ బుక్ అవుతుంది, వీళ్ళ కమిషన్ వీళ్ళకి వెళ్తుంది, మనకు టికెట్ వస్తుంది, మనకు తెలిసిన విషయం. కాకపోతే ఇక్కడ ఏమవుతుందంటే ఈ మేక్ మై ట్రిప్, ఇక్సిగో వీళ్ళు వేరే యాడ్స్ని ఎంకరేజ్ చేస్తారు కింద స్క్రోలింగ్లో. ఓకే సార్, దాంట్లో నువ్వు రమ్మీ సర్కిల్ యాడ్ వేసుకోవచ్చు, బింగో చిప్స్ యాడ్ వేసుకోవచ్చు, ఏమన్నా వేసుకోవచ్చు నీ ఇష్టం. బెల్ట్ యాడ్, షూ యాడ్, లేదా మింత్రా యాడ్, అమెజాన్ యాడ్, హాట్స్టార్ యాడ్ వేసుకోవచ్చు. ఓకే, అవి స్ట్రీమ్ అయితే పర్లా. కానీ ఇవి బింగోలు, హాట్స్టార్లు, అమెజాన్లు నీకెందుకు ఇస్తారు యాడ్ చేయమని? నీలాగే వాళ్ళది పెద్ద సంస్థే, దే వోంట్ కమ్ డౌన్ లెవెల్. ఇస్తే వాళ్ళు ఇంకా పెద్దగా యాడ్ వేసుకుంటారు, లేదంటే హోర్డింగ్ వేసుకుంటారు డైరెక్ట్ రోడ్ పైన. నీ దగ్గరికి ఎందుకు వస్తారు? రారు. యా సార్, అలా ఉంటుంది. కానీ మరి వీడికి రన్ అవ్వాలంటే కొన్ని యాడ్స్ కావాలి. ఎంత కాదన్నా సరే మోస్ట్లీ ఇప్పుడు మన యూట్యూబ్ ఛానల్ రన్ అవ్వాలన్నా మనకి యాడ్స్ కావాలి. అవును సార్. ఇట్లా వీళ్ళు ఏం చేస్తారు, పిచ్చి వాళ్ళు యాడ్స్, ఎవడు యాడ్ ఇస్తే వాడి దగ్గర యాడ్ తీసేసుకొని వేసేస్తూ ఉంటారు. ఓకే, వాళ్ళ యాడ్లు ఎలా ఉంటాయి? ఇప్పుడు మీ దగ్గర మనకు మార్కెటింగ్ మేనేజర్ ఉంటాడు, వాడు ఏం చేస్తాడు, వెళ్ళి యాడ్స్ కలెక్ట్ చేసుకొని ఇక్కడ ఇస్తే వాడి టార్గెట్ పూర్తయితే వాడికి శాలరీ ఇస్తారు. వాడి టార్గెట్ పూర్తి అవడానికి వాడు యాడ్స్ తేవడమే వాడి ఇది. అందులో జెన్యూన్ ఉందా లేదా అనేది మీరు చూసుకోవాలి. కంపెనీ మాకు అనవసరం. కంపెనీ కూడా ఎలా చూస్తుంది, రెవెన్యూ వస్తుంది కదా అని చెప్పేసి హే ఆనందపడి ఓకే కూల్గా అన్నీ ఎంకరేజ్ చేయడం. ఇప్పుడు మేక్ మై ట్రిప్ ఆఫీస్ ఫర్ ఎగ్జాంపుల్ హైదరాబాద్లోనే ఉంటుంది, బెంగళూరులోనే ఉంటుంది, చెన్నైలో ఉంటుంది, అన్నిట్లోనూ ఉంటాయి. ఓకే సార్. ఇక్కడ వాళ్ళు ఇక్కడి పోర్టల్ వరకు, ఈ జోనల్ వరకు ఈ యాడ్స్, ఓకే, బెంగళూరు వాళ్ళు ఆ జోనల్ వరకు ఆ యాడ్స్ ప్లే చేస్తూ ఉంటారు. ఇప్పుడు యాడ్స్ ఎవడు ఇస్తున్నాడు అంటే ఇది క్లిక్ చేయండి, ఇది క్లిక్ చేయండి, లోపలికి వెళ్తే చాలు మీకు ఎన్ని వచ్చేస్తాయి. ఆన్లైన్ డేటింగ్ యాప్స్, ఇంకేవో పిచ్చి యాడ్స్, నొక్కితే మన డబ్బులు పోయే యాప్స్. ఆ లింక్ ఏదో ఇస్తాడు, దాన్ని నొక్కితే ఒక క్విజ్ వస్తుంది, ఏదో తిరుగుద్ది ఇట్లా తిరిగి. ఓకే సార్, 3 సార్లు నొక్కు నీకు 10 లక్షలు నీవే అన్నట్టు వస్తుంది. ఇట్లా నొక్కుతా ఉంటాం ఉన్నాయి పోతాయి. ఇలాంటివన్నీ జరిగేసరికి లాస్ట్కి వీడు ఏమంటున్నాడు తెలుసా? ఇప్పుడు ఇది జరిగింది, మేక్ మై ట్రిప్లో నాకు ఇలా మోసం జరిగింది అనట్లా, ఇక్సిగోలో నాకు మోసం జరిగింది అనట్లా, ట్రైన్ టికెట్ బుక్ చేశానండి ఫోన్లో, ఓకే, నాకేదో యాప్ వచ్చింది, నా డబ్బులని పోయి. ఓకే ఓకే ఓకే, కంప్లైంట్ ఇచ్చేవాడు అలాగే చెప్తున్నాడు. అంతే, వాళ్ళకి నాలెడ్జ్ లేదు కదా సార్. అంతే కదా, నేనేం చేయలేదండి, సింపుల్గా మన ఐఆర్సిటీసీలోనే టికెట్ బుక్ చేశా. ఓకే సార్, ఏ యాప్ నుంచి వెళ్ళినా ఐఆర్సిటీసీ కోడ్, దాని అవి అన్నీ వస్తాయి, ఆ పాస్వర్డ్ అవన్నీ నొక్కితేనే మన టికెట్ వస్తుంది. మళ్ళీ జిమ్మిక ఈ యాప్లోకి వచ్చేస్తాం మనం. అవును సార్. కానీ చెప్పేవాడు, కంప్లైంట్ ఇచ్చేవాడు ఒకటే చెప్తాడు, సింపుల్గా, నేను ఐఆర్సిటీసీలో ట్రైన్ టికెట్ బుక్ చేసుకున్నా, అది నా లాస్ట్ ట్రాన్సాక్షన్, తర్వాత నా అకౌంట్లోకి వెళ్ళి 5 లక్షలు పోయాయి. ఏం చేస్తాడు వాడు చెప్పు? అంటే వాడు క్వశ్చన్ చేయడానికి గవర్నమెంట్ ఉంది కదా, ప్రైవేట్. ఇప్పుడు వాడు మేక్ మై ట్రిప్కి వెళ్తే వాళ్ళు ఏమైనా ఎంకరేజ్ చేస్తే చేతలు బా అంటాడు, నాకు సంబంధం లేదు అవతల బా అంటాడు వాడు. ప్రైవేట్, గవర్నమెంట్ ఐఆర్సిటీసీ ఉంది కాబట్టి మీరు లేదండి మేక్ మై ట్రిప్లో పోయాయి మీరు అక్కడే చూసుకోండి ఐఆర్సిటీసీ అనలేదు. మరి అట్లాంటి వాళ్ళకి మీరెందుకు ఇచ్చారు? మేము మిమ్మల్ని నమ్మే కదా, మీకోసమే కదా యాప్కి వెళ్ళాము. అంతే కదా, లేకపోతే మీ స్టేషన్కి వచ్చి కొనుక్కోలేక మీకోసమే యాప్కి వెళ్ళాం. మరి అలాంటి వాళ్ళకి మీరు ఎందుకు ఇచ్చారని క్వశ్చన్ వేస్తాడు. అప్పుడు వాళ్ళ దగ్గర ఆన్సర్ ఉండదు. సో దే హ్యావ్ టు ఆన్సర్. సో వాళ్ళు ఆన్సర్ చేయాలి. కాబట్టి ఇది ఇప్పుడు ఇక్కడ పొరపాటు ఎక్కడ జరిగింది అంటే ఐఆర్సిటీసీలో లేదు, మేక్ మై ట్రిప్లోనూ లేదు.
జస్ట్ రెవెన్యూ సోర్స్కి ఆశపడి ఏ యాడ్ పడితే ఆ యాడ్ వేసేయడం. యాడ్ ఇచ్చేవాడు కూడా డీసెంట్గానే చెప్తాడు, ఏం లేదండి మాది ఈ ప్రోడక్ట్ చాలా డీసెంట్ హెర్బల్ ప్రోడక్ట్ ఇది, దీన్ని ఇలా క్లిక్ చేసి మీ మంత్లీ ఆఫర్ పెట్టాం, ఇలా చేసాం అలా చేసాం, అంతమించి అది చెప్పి ఇచ్చేస్తాడు. నొక్కితే కదా లోపల అంతర్గతం అంతా బయటపడుతుంది. వాడికి ఏంటి ఒక్కసారి 5 లక్షలు పోతే అది క్లోజ్, నీ యాడ్ క్లోజ్ చేసేస్తాడు, ఇంకా చాలండి తీసేయండి అంతే. ఆ రెస్పాండ్ కూడా ఉంది. సో ఈ విధంగా వాళ్ళ కంపెనీలు కూడా ఉండవు నువ్వు అడగడానికి. మరి ఎలా వస్తారు త్రూ అంటే ఒక మార్కెటింగ్ ఏజెంట్ ఉంటాడు నీ దగ్గర. మార్కెటింగ్ ఏజెంట్ పని ఏంటంటే కంపెనీకి యాడ్స్ ఇవ్వడం. కంపెనీకి పని ఏంటి, యాడ్స్ ఇస్తేనే వాడికి జీతం వస్తుంది. కంపెనీ ఏం చేస్తుంది, నాకు 30 యాడ్స్ ఇవ్వాలి, లేదంటే నీ జీతంలో కట్ చేస్తా, టార్గెట్ రీచ్ అయితేనే శాలరీ, లేదంటే గెట్ లాస్ట్, ఇట్లా ఉంటుంది. టార్గెట్ రీచ్ అవ్వడానికి యాడ్లు తేవాలి. అది మంచిదా చెడ్డదా చూసుకుంటూ పోతే వాడి జీవితం తెల్లారిపోద్ది. మంచిగా చూసుకుని ఏరాలంటే 30లో 30 చెడ్డయ్యే ఉంటాయి, ఏదో ఒకటో రెండో మంచి ఉంటాయి. ఇట్లా పొరపాటు ఎవరిది లేదు ఇక్కడ. బట్ కంపెనీసే కొంచెం వీళ్ళని టార్గెట్ ఓరియంటెడ్గా పనిచేయిస్తారు. నాకు ఖచ్చితంగా కావాలి అంటే వాళ్ళు ఖచ్చితంగా ఇవ్వాలి కాబట్టి ఏది పడితే అది ఇచ్చేస్తారు. క్వాలిటీ అడగొద్దు ఖచ్చితంగా కావాలి అంటే. ఎందుకంటే నేను ఎలా నీకు టార్గెట్ రీచ్ నేను ఏదోలాగా చేసి ఇచ్చేస్తాను. క్వాలిటీతో కావాలంటే నేను ఎన్ని ఇస్తాను తీసుకో, అప్పుడు నీ కంపెనీకి ప్రాబ్లం ఉండదు, నీకు ప్రాబ్లం ఉండదు. ఇట్లా అది ఉంటుంది. కానీ వాడికి అట్లా ఉండదు, నువ్వు 30 యాడ్లు తేవాలి అంతే అని చెప్తారు. ఇట్లాంటివన్నీ వస్తాయి. ఇప్పుడు ఎవరికి వచ్చిన చెడ్డ పేరు, ఇవి ఎట్లా పోతాయంటే రాను ఇక కంపెనీలు మూసుకునే స్థాయికి వస్తాయి. ఇప్పుడు దీనివల్ల నాన్ సెన్స్ ఏమొచ్చిందంటే ఐఆర్సీటీసీ గట్టి నిర్ణయం తీసుకుంది అనుకో, మేక్ మై ట్రిప్కి ఇంకా మీద నేను ఇవ్వను అని. ప్రధాన బలం పోయినట్టేగా. అవును సార్. ఇప్పుడు బుక్ మై షోకి థియేటర్స్ వస్తాం, మేము థియేటర్స్ ఇవ్వమంటే అంతే పరిస్థితి. అట్లా ఉంటుంది. సో చిన్న కమిషన్లకు అలవాటు పడి పెద్ద డీలింగ్స్ పోగొట్టుకోవద్దు. పెద్ద డీలింగ్స్కి వచ్చినప్పుడు చాలా జాగ్రత్తగా పనిచేయాలి. అది. సో ఫైనల్గా ఎట్ ద గ్రౌండ్ లెవెల్ పీపుల్ షుడ్ బి అవేర్ ఆఫ్ వాట్ దే ఆర్ యూజింగ్. అండ్ ఇక్కడ ఇంకొకటి, మొత్తం తీసుకెళ్ళి నీ వల్లే నాకు అయిందని చెప్పి వాళ్ళని చల్లే బదులు నువ్వు ఎందుకు ఆడావు, అవును వాడు నొక్కమని నువ్వు ఎందుకు నొక్కావు, నీకు ఏది వచ్చింది చెప్పు. ఊరికే ఇది నొక్కితే అది రింగులు తిరిగి 10 లక్షలు వచ్చేస్తాయా? అంతా కామన్ సెన్స్ లేకుండా వీళ్ళు అంటే ఏదైతే అది అవుతుంది అని చెప్పి. కానీ ఒకటి ఆడేవాళ్ళు ఆడండి, కొంతమందికి ఉంటుంది. కానీ నేను ఇచ్చే సజెషన్ అంటే ఇట్లాంటివి నొక్కే ముందు అకౌంట్లో డబ్బులు లేకుండా చూసుకోండి. సేఫ్టీ దానిలో బ్యాలెన్స్ ఏం పెట్టకండి. 2 రూపీసో 3 రూపీసో పెట్టి ఆడాల్సినంత పోవు ఇంకా. అయినా సరే తర్వాత పోతాయి, ఎందుకంటే వాడి అకౌంట్ కి సంబంధించిన డీటెయిల్ వాడి దగ్గర ఉండిపోతుంది. నువ్వు ఎప్పుడు అందులో డబ్బులు వేసినా పోతాయి. దాన్ని ఏం చేయలేం. కానీ అవేర్నెస్ ఏంటంటే ఇట్లాంటి దూరంగా ఉండడమే బెటర్. లాటరీలు తక్కువ టైంలో డబ్బులు వస్తాయంటే తక్కువ టైంలో పోతాయి. అవును సార్. అంతకంత నెగిటివ్స్ కూడా ఉంటాయి. ఓకే. థ్యాంక్ యూ సో మచ్ ఫర్ సచ్ అన్ ఎలాబరేట్ ఇన్ఫర్మేషన్ సార్. థ్యాంక్ యూ వెరీ మచ్.